చెల్లెలకు వాసాలు లేవు, మా చెర్లకు వాళ్లకు రోసాలు లేవు. ఏమిటా ప్రేలాపన, మా చెర్ల కోడితే మడమ తిప్పుతుందా, ఎదుటి కోడిని ఎగురిస్తుందా? మాచర్ల కోడి పుంజు ఒక్కటొస్తే చాలు, మీ గురిజాల కోళ్లను గోటితో కొడుతుంది. అనుజ్ఞ ఇవ్వండి మహారాజా, వారి నాలుకలను వేయి చీలికలు చేస్తా. శాంతించవయ్యా కన్నమ్మదాసు, కోడిపోరు వినోదంలో కోపాలు పనికిరావు. ఆ దౌర్భాగ్యమైన కోడి పుట్టింది గురిజాలలో కాని మాచర్లలో కాదు. మా గడ్డలో పుట్టినవి తిండిబోతులు పారుబోతులు కావు కన్నమ్మదాసు, నిగ్గుదేలిన నెమలి డేగలు. నెమలి డేగల నీటి కాకుల. ఇక్కడి మనుష్యులకు కోడి పుంజులకు వెన్ను పడవటం తెలుసు గాని ఎదురు నిలిచి పోరాడే పౌరుషాలు ఎక్కడివి? పౌరుషానికి మా మాచర్ల పోతుగడ్డం. పోతుగడ్డే, మరిప్పుడు తెలిసింది మాచర్ల ప్రతాపమేగా. నాగమ్మ గారు, ఇదెవడో తలమాసిన వాడు తెచ్చిన పూరి కోడి, అంత మాత్రం చేత మాచర్లను కించపరచకండి. నిజంగా మాచర్ల ప్రతాపం చూడదలుచుకుంటే మా కోడి పుంజుల్ని ఇక్కడికే తెప్పిస్తాం, తెలిపించండి. మేం వెనుదీస్తామనుకుంటున్నారా బ్రహ్మన్న గారు? ఈ 16 దినాల పండుగ వెళ్లకుండానే కోడి పందాలు జరిపిద్దాం, తెప్పించండి మీ పుంజుల్ని. అలాగే నరసింహ. అయ్యయ్యో, ఎందుకు బ్రహ్మన్న గారు ఈ పట్టుదల? జూదాల వల్ల ఉద్రేకాలు రేగి నలచక్రవర్తి పాండవులు రాజ్యాలు పోగొట్టుకుని అరణ్యాల పాలైనారు. ఓహో, అందుకని మీకు భయంగా ఉందా? కానీ అడుగు వెనక్కి వేయటం మా అనుగురాజు వంశానికే లేదు. ఈ పందాల్లో మీరు ఓడినా మేము ఓడినా రాజ్యాలు విడిచి 7 సంవత్సరాల అరణ్యవాసం చేయాలి. బ్రహ్మన్న గారు అడ్డు చెప్పలేదు. నాగమ్మ గారు, చేతలైతే మీ మహారాజును ఈ పందానికి ఒప్పించండి. నాగమదేవి గారి మాటంటే నలగామరాజు గారి శాసనమే అనుకోండి తమ్ముడు గారు. అయితే మేము సిద్ధమే. మరి దేవరాజులు అంతగా ఉబలాట పడుతుంటే మేము మాత్రం కాదంటామా? అలాగే ఈ పందిని నిశ్చయం చేద్దాం. బ్రహ్మన్న గారు, నేటి 10వ నాడు సప్తమి గురువారం కోడి పందాలు ఏర్పాటు చేస్తున్నాం. సెలవు. తొందరపడ్డారు మహారాజా. లేదు బ్రహ్మన్న గారు, నేను చాలా శాంతించాను. ఆమె మాచర్లను అవమానించినప్పుడే తల తెగవేద్దామనుకున్నాను. అది అంత సులభం కాదు మహారాజా. నాగమ్మ అంగరక్షకుడు వీరభద్రుని బుందిలో ప్రాణం ఉన్నంత వరకు ఆమె మీద ఈగను వాలని పడు అనాథ శిశువుగా తెచ్చి కుక్క పాలతో వాడిని పెంచింది. అది వాడి విశ్వాసం. ఏమన్నావో ఏం విన్నానో, కన్నులతో మాట్లాడే భాషే వేరు. ఏదో మాయా చేసావయ్యా, మనసులతో పాటాడే రాగం వేరు. చిన్ని చిన్ని ఆసే సిరి వెన్నెల్లో నా పూసే, గుండెల్లో నీ ఊసే ఒక భాసే చేసే, గుచ్చే చుప్పుల్లో నా అరబిచ్చే నవ్వుల్లో.